갑자기 날씨가 더워지고 있어요. 오늘은 본격적으로 에어컨을 가동하기 전에 필터 청소를 해요. 남편 찬스로 공짜로 청소해요. 일단 에어컨 필터를 분리해요. 여름 오기 전에 1년마다 청소하는데도 생각보다 먼지가 많아요. 필터 먼지 제거하고 또 올라간 김에 에어컨도 닦아주고 내려와요. 기분 탓인지 필터 청소하고 나니 공기가 더 상쾌한 것 같아요. 코가 뻥 뚫리는 기분이에요. 집 에어컨은 이렇게 청소 안 하는 건 안 비밀이에요.